연방이민서비스국 USCIS가 가족이민 및 입양심사에서 혈연관계가 입증이 부족할 경우 DNA 검사를 의무적으로 안내하도록 지침을 강화했습니다. 뉴욕에서 대규모 위장결혼 조직이 적발됐습니다. 검찰은 이들이 위장결혼을 알선하고 수천만 달러를 챙긴 것으로 보고 있습니다. 텍사스에서 군용 헬기가 추락해 조종사 2명이 숨졌습니다. 추락으로 산불이 번지며 인근 지역에 주민 대피령도 내려졌습니다. 미국이 원정 출산 차단을 위해 비자 소지자의 심사를 강화합니다. 의심 사례가 발생할 경우 비자 취소와 함께 단속 대상이 될 방침입니다. 도산 안창호 동상 건립 25주년을 맞아 기념식이 열린 가운데 미주 도산 안창호 기념사업회는 독립정신을 전하기 위한 기념관 건립을 추진 중에 있습니다. 오늘의 가능성에게 내일의 금융을 쉽지 않은 도전에게 쉬운 금융을 더 커지는 꿈에게 더 힘이 되는 금융을 이것이 당신과 PCB의 시너지 PC빌리티 PCB뱅크. 시청자 여러분 안녕하십니까? KBS 아메리카 뉴스입니다. 이민서비스국이 지난 5일부터 가족 초청 이민과 입양 심사 시 혈연 관계 확인을 위한 검사를 대폭 강화했습니다. 이민서비스국은 출생증명서 등 1차 제출 서류가 부족하거나 신뢰성이 떨어질 경우 심사관이 신청자에게 의무적으로 유전자, 즉 DNA 검사를 선택적 증빙 수단으로 제시하도록 새 정책을 시행했습니다. 기존에는 서류 검토가 완전히 끝난 뒤에야 제한적으로 권유했으나 앞으로는 초기 추가 서류 요청 단계부터 DNA 검사가 바로 제한됩니다. 이는 허위 가족관계 입국을 막고 심사의 정밀도를 높이기 위한 조치입니다. 다만 친자식 관계가 아닌 재혼 가정의 의붓자녀나 법적 입양 자녀는 DNA 검사 대상이 아니며 만 16세 또는 18세 이전 법적 절차 이행 여부와 2년 이상의 동거, 양육 기록 등 법적 서류로 관계를 입증하게 됩니다. 이민국은 DNA 검사가 강제 사항은 아니며 여전히 자율적 선택에 따른다고 설명했습니다. 뉴욕을 거점으로 중국인들에게 영주권을 받게 해주는 대규모 위장 결혼 조직이 적발됐습니다. 고객 한 명당 최대 10만 달러를 받았고 결혼에 가담한 미국 시민에게는 최대 3만 달러를 지급한 것으로 검찰은 보고 있습니다. KBTV 김은지 기자입니다. 오늘 연방검찰이 결혼, 이민 서류 사기를 공모한 혐의로 뉴욕 주민 11명을 기소하고 이 가운데 10명을 체포했다고 밝혔습니다. 법무부 브리핑에 따르면 기소된 11명 가운데 10명은 중국 출신 귀화 시민권자고 1명은 영주권자입니다. 검찰은 이들이 2016년부터 지난달까지 영주권을 원하는 외국인과 미국 시민을 연결해 1000건이 넘는 위장 결혼을 주선한 것으로 보고 있습니다. 외국인 고객은 대부분 중국 국적자였습니다. 외국인은 결혼과 영주권 신청 대가로 최대 10만 달러를 냈고 결혼에 참여한 미국 시민은 최대 3만 달러를 받았습니다. 미국 시민을 모집한 사람에게도 한 명당 최대 5천 달러가 지급됐습니다. 조직은 결혼 알선자와 모집책, 서류 담당자로 역할을 나눴습니다. 일부 결혼 당사자들은 혼인신고 직전에야 처음 만났고 조직은 이들이 실제 부부처럼 보이도록 식당에서 결혼식을 열어 예복과 하객, 사진사까지 동원했습니다. 결혼 후에는 공동은행 계좌와 공과금, 휴대전화 계정을 열고 공동 세금보고서를 제출하거나 배우자를 수혜자로 한 생명보험에 가입했습니다. 공소장에는 외국인이 정식 영주권을 받은 뒤 조직이 이혼 절차까지 도왔다고 적시됐습니다. 조직은 뉴욕뿐 아니라 코네티컷과 매사추세츠, 펜실베니아, 켄터키, 테네시, 조지아, 플로리다와 남태평양의 바누아투, 중국에서도 위장 결혼을 주선한 혐의를 받고 있습니다. 특히 켄터키의 한 미군 기지에서는 현역 육군 장병 최소 14명이 외국인과 위장 결혼했고 상대 가운데 약 11명은 중국 국적자였다고 공소장은 밝혔습니다. 검찰은 수백 건의 허위 영주권 신청서가 제출됐으며 조직이 10년 동안 벌어들인 돈이 수천만 달러에 이를 것으로 보고 있습니다.
수사당국은 플러싱과 브루클린 서셋파크, 스태튼아일랜드의 관련 장소를 압수수색했습니다. 토드 블랜치 법무장관은 이번 사건을 미국 역사상 최대 규모의 위장결혼 사기 기소 사건 가운데 하나라고 밝혔습니다. KBTV 뉴스 김은지입니다. 텍사스주 중부에서 군 공격용 헬리콥터가 들판으로 추락해 폭발하면서 탑승하고 있던 조종사 2명이 전원 사망했습니다. 오늘 오후 1시 35분쯤 포트 후드 기지 소속의 아파치 공격 헬기가 텍사스주 살라도 인근 들판에 추락했습니다. 벨카운티 셰리프국은 헬기가 들판에 강하게 충돌하며 불길에 휩싸였으며 탑승 중이던 조종사 2명이 현장에서 숨졌다고 전했습니다. 민간인 인명피해나 민가 파손은 없는 것으로 확인됐지만 추락 여파로 인근 들판에 대형 산불이 번지면서 약 100에이커가 불에 탔고 주민 대피령이 내려졌습니다. 군과 경찰은 사고 현장을 통제하고 정확한 사고 원인과 비행 경로를 조사 중입니다. 위스콘신주 주지사 민주당 예비선거에서 여론조사 선두를 달리던 한인 프란체스카 홍 주 하원 의원이 초박빙 접전 끝에 아쉬운 역전패를 당했습니다. 워싱턴 포스트에 따르면 민주사회주의 성향의 홍 의원이 급부상하자 위기감을 느낀 당내 온건파 지도부가 결집해 홍 후보가 수천 표 차로 석패했다고 보도했습니다. 지역 언론은 홍 의원의 과격한 노동, 복지 공약과 과거 과격했던 SNS 발언이 본선 경쟁력에 약점이 될 것을 우려해 데이비드 크롤리 후보가 막판 표심을 모은 것으로 분석했습니다. 첫 아시아계 여성 주지사 도전은 좌절됐지만 홍 의원은 급진적 진보 운동을 멈추지 않고 계속 싸워나가겠다고 밝혔습니다. 통신사 버라이즌이 LA 일대에서 발생하는 구리 통신 케이블 절도와 통신망 훼손 범죄를 해결하기 위해 25,000달러의 현상금을 걸었습니다. 최근 LA 일대에서 구리를 노린 절도범들이 통신 케이블을 고의로 끊거나 훼손하면서 수천 명의 주민이 인터넷과 전화 이용에 큰 차질을 겪었습니다. 버라이즌은 구리 절도 범죄는 긴급 구조 신고나 의료 서비스 등 공공 안전망을 위협하는 중범죄라고 강조하며 절도범을 체포하기 위해 현상금을 걸었다고 설명했습니다. 경찰은 수상한 사람이나 관련 제보를 받는 즉시 911이나 버라이즌 보안팀에 신고해 줄 것을 당부했습니다. LA의 대표적인 노숙자 지원 비영리 단체 대표가 수년간 쌓인 미사용 휴가 수당으로 약 80만 달러를 받아 투명성 논란이 일고 있습니다. LA타임스에 따르면 세금과 시 정부 지원금으로 운영되는 해당 단체는 대표가 퇴임할 때 누적된 연차 수당 명목으로 이 같은 거액을 지급했습니다. 해당 계약과 집행 자체는 내부 이사회 승인을 거쳐 법적 위반은 없는 것으로 전해졌습니다. 하지만 방대한 공공예산이 투입되는 비영리 단체가 재배 채우기에만 급급했다는 비판과 함께 예산 감시가 허술했다는 지적이 쏟아지고 있습니다. 미 국무부가 원정 출산을 막겠다며 전 세계 미국 비자 소지자의 활동과 여행 이력을 검토하는 태스크포스를 출범시켰습니다. KBTV 신영주 기자입니다. 미 국무부가 오늘 원정 출산 종식 태스크포스를 출범시켰습니다. 태스크포스는 국토안보부 등 연방기관과 정보를 공유하고 전 세계 미국 비자 소지자의 활동과 여행 이력을 분석해 원정 출산 사례를 찾아냅니다. 원정 출산에 가담하거나 이를 알선한 것으로 판단되면 비자를 취소하고 관련 업체와 조직도 단속합니다. 국무부는 지금까지 외국인 600명의 비자를 취소했다고 밝혔습니다. 이번 조치의 핵심은 비자 신청 당시뿐만 아니라 발급 이후에 과거 출입국 기록과 활동까지 다시 조사한다는 점입니다. 국무부는 지난해 8월 유효한 미국 비자를 가진 외국인 약 5,500만 명 모두를 상시 심사한다고 밝혔습니다. 새 태스크포스는 이 심사 체계에 원정 출산을 별도 조사 항목으로 추가한 것입니다. 국무부 발표에는 조사를 원정 출산 혐의자로 제한한다는 내용이 없습니다. 어떤 활동 정보를 수집하는지 원정 출산 의심 사례를 가려내는 기준과 비자 취소에 대한 이의 제기 절차도 공개되지 않았습니다. 기존 상시 심사를 두고 이민 전문가들은 잘못된 정보나 정황만으로 비자가 취소되거나 특정 국가와 비자 유형에 차별적으로 적용될 수 있다고 우려해왔습니다. 원정 출산 규모를 보여주는 정확한 정부 통계도 없습니다. 이민정책연구소가
질병통제예방센터 자료를 분석한 결과 2024년 외국 주소를 기재한 산모의 출산은 약 9,600건이었지만 모두 원정 출산으로 볼 수는 없습니다. 가장 폭넓은 추산도 미국 전체 출생의 1%에도 못 미칩니다. 미국은 2020년부터 출산 자체가 아니라 자녀의 시민권 취득을 주된 목적으로 관광비자를 이용하는 행위를 금지하고 있습니다. 캘리포니아주 리버사이드의 한 주택 아래 공간에서 누군가 몰래 생활해온 흔적이 발견돼 경찰이 수사에 나섰습니다. 네 자녀를 둔 가족은 임대한 주택에 입주 직후부터 문이 닫히는 소리와 알람 소리 등 원인을 알 수 없는 이상한 소음에 시달렸습니다. 문제를 알아보기 위해 집 주변을 살폈고 뒷마당 집 아래로 이어지는 공간을 발견했습니다. 입주 가족은 사람이 생활한 흔적을 발견해 경찰에 신고했고 주택 임대 계약 당시 지하 공간에 대해 전혀 안내받지 못했다고 호소했습니다. 경찰과 주택관리업체는 무단 침입과 거주 경위를 조사하고 있습니다. 도산 안창호 동상 건립 25주년을 맞아 이를 기념하는 행사가 열렸습니다. 도산의 독립정신을 기억하자는 취지입니다. 이유수 기자가 취재했습니다. 어제 저녁 미주 도산 안창호 기념사업회 주관으로 열린 기념식에는 100여 명의 주요 인사가 참석했습니다. 도산 안창호 동상 건립 25주년을 맞아 독립운동의 역사를 되돌아보고 기념관 건립 등 추진되고 있는 사업의 중요성을 강조하는 자리가 됐습니다. 앞서 같은 날 오전에는 리버사이드에 있는 도산 안창호 동상 앞에서 기념식이 거행됐습니다. 조상들이 뜻이 있고 또 기계가 있어서 이 낯선 곳까지 와서 한국 독립을 위해서 또 열심히 일하고 독립 자금을 보내고 한국의 독립을 위해서 열심히 일했다는 사실 자체가 참 자부심을 느끼게 합니다. 이민 온 지 40여 년이 지났지만 그래도 저희는 아직 한국에 속한 자손의 긍지와 자부심을 가지고 살아가고 있습니다. 그래서 저희가 좋아하는 장소 중에 하나가 이 리버사이드 다운타운 도산 안창호 선생님의 동상이 있는 곳입니다. 주최 측은 후세대들에게 도산 정신을 계승하기 위해 앞으로도 다양한 사업을 펼칠 계획이라고 밝혔습니다. 홍명계장님은 사실 도산의 정신을 도산 선생님의 사랑의 정신을 나눔의 정신으로 이어받아서 우리 한인 커뮤니티에서 굉장히 많은 일을 하셨어요. 그 선배들이 함께 만들었던 이 가치를 잘 이어가고 또 그것이 바로 미래 세대의 가슴에 도산의 정신이 남을 수 있도록 저희들이 도산기념관이라는 어떤 그 사업을 통해서 계속 이어가려고 합니다. 기념관 설립에는 최소 1,700만 달러 상당의 예산이 필요할 것으로 추산됩니다. 한국 국회도 자체적으로 기념관 건립 지원 방안을 논의할 것으로 전망됩니다. 도산의 정신을 확립하는, 넓히는 그런 일들이 필요하다고 생각하고요. 그런 것이 앞으로 이제 도산 기념관 건립으로 이어질 텐데 이런 것들이 미주에 도산 기념관이 잘 설립될 수 있도록 저도 한국 국회 차원에서 지원할 수 있는 것들을 좀 잘 살피도록 하겠습니다. 파차파 캠프가 자리했던 리버사이드는 미주 한인 독립 역사 그리고 이민 역사에서 빼놓을 수 없는 중요한 장소입니다. 지금은 지난 2001년 건립된 도산 안창호 동상이 후세대들에게 역사적 가치를 전하는 역할을 담당하고 있습니다. 도산 안창호 기념동상이 건립 25주년을 맞았습니다. 기념사업회 측은 미주 한인 이민 역사를 후세대에 계승하기 위해 기념관 건립 사업에 집중할 계획이라고 밝혔습니다. 리버사이드에서 KBS 뉴스 이우수입니다. 트럼프 행정부가 미성년 자녀의 자산 형성을 돕기 위한 트럼프 계좌를 기업들의 직장 복지 제도로 확대 추진합니다. 재무부 발표에 따르면 고용주가 직원 자녀 계좌에 연간 최대 2,500달러를 비과세로 지원할 수 있고 근로자 역시 급여 공제 시 세제 혜택을 받게 됩니다. 다만 추가 지원금을 내줘야 하는 기업 입장에서는 인건비 부담이 늘 수 있다는 우려도 커지고 있습니다. 이에 당국은 이번 제도가 의무가 아닌 자율 선택이며 지원금 전액, 법인세 공제와 비용 부담 없는 급여 공제 시스템 활용이 가능해 기업의 인재 유치 카드가 될 것이라고 설명했습니다. LA 통합교육부가 개학일인 오늘부터 지역 내 모든 학교 교실에서 태블릿과 노트북 등 디지털 기기 사용을 대폭 제한합니다.
LA 통합교육부는 학생들이 화면에 너무 노출되는 것을 막고 종이책과 연필을 이용한 수업에 더 집중할 수 있도록 이번 정책을 시행한다고 밝혔습니다. 이에 따라 프리스쿨부터 초등학교 1학년까지는 교실 내 디지털 기기 사용이 전면 금지되며 초등학교 2학년부터 5학년은 하루 20에서 30분, 중고등학생은 과목당 주 1시간에서 1시간 반으로 제한됩니다. 또한 등교 시간 동안 유튜브와 주요 SNS 접속이 차단되며 집에서 쓰는 학습용 기기도 앞으로는 필요한 학생만 따로 신청해서 받는 방식으로 전환됩니다. 인공지능, AI 도입으로 업무 효율성을 극대화하겠다던 주요 빅테크 기업들에서 오히려 주 90시간에 달하는 직원들의 근무가 이어지는 것으로 나타났습니다. 실리콘밸리에서는 AI 기술 격차가 치열해지자 제품 출시 기한을 맞추기 위해 야근과 주말 근무가 일상화되고 있다는 지적입니다. AI가 노동 시간을 줄여줄 것이란 당초 기대와 달리 시장 주도권을 잡기 위한 개발 경쟁이 오히려 개발자들의 노동 강도를 극한으로 몰아붙이고 있다는 지적입니다. LA 레이커스가 스포츠 구단 역사상 최고가인 125억 달러에 매각됩니다. ESPN 등에 따르면 전 디즈니 CEO 밥 아이거와 벤처 투자자 조시 쿠슈너는 마크 월터 구단주로부터 레이커스 지분을 인수하기로 합의했습니다. 이번 거래는 전 세계 프로 스포츠 구단 매각액 중 역대 최대 규모로 NBA 이사회의 최종 승인을 거쳐 확정될 예정입니다. 대한항공과 아시아나항공의 합병이 양사 이사회와 주주총회를 통해 최종 결의됐습니다. 아시아나항공은 오늘 임시 주주총회에서 99.3%의 압도적 찬성으로 합병을 승인했으며 대한항공도 이사회 결의를 마쳤습니다. 주식 합병 비율은 아시아나항공 주식을 보유한 주주는 1주당 대한항공 신주 약 0.27주를 받게 됩니다. 남은 절차가 마무리되면 오는 12월 17일 합병 등기가 이뤄지며 양사는 직원 교류와 교육을 늘려 통합 준비에 속도를 낼 방침입니다. 주식시장은 오늘 엇갈렸습니다. 이틀 연속 하락했던 흐름을 확실히 끌어내지 못하고 혼조세로 마감한 건데요. 내스닥이 나홀로 랠리 무대에 돌입한 가운데 S&P 500은 내스닥 상승폭의 절반 수준에 그쳤고 다우존스는 막판에 보합권의 약세로 꺾인 채 마감했습니다. 국제유가와 국채금리는 동반 하락했습니다. 발표된 7월 소비자 물가지수는 헤드라인과 근원지수 모두 전망치에 부합했고 전달 대비로도 둔화된 수치를 나타냈습니다. 특히 근원지수는 전년 대비 2.5%를 나타내며 5개월 최저치를 기록해 우려를 잠재우고 안도랠리를 이끄는 핵심 호재로 작용했습니다. 여기에 네비우스와 코얼위브를 비롯한 일부 AI 데이터 관련주들은 실적 발표 후 폭등세로 탄력받으며 분위기를 고조시켰습니다. 하지만 반대로 매그니피선트 세븐은 엔비디아를 제외한 나머지 6종목이 일제히 하락하는 대조적인 흐름을 보이며 자극된 매수 심리를 상쇄시키는 부담으로 작용했는데요. 그럼에도 내스닥은 끝까지 상승세를 지키며 오늘 장 마감 후 발표될 시스코의 실적 결과와 내일과 모레 발표될 생산자 물가지수와 소매 판매 지수를 앞두고 경계심보다는 기대감이 다소 앞서고 있음을 시사했습니다. 지금까지 김재한이었습니다. KBS 아메리카 뉴스 오늘 소식은 여기까지입니다. 편안한 밤 되시기 바랍니다.